بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، އަޅުގަނޑުމެން މި ގެންދަނީ ޢުމްދަތުލް އަޙްކާމް، އިމާމް ޢަބްދުލް ޣަނީ އަލް މަޤްދިސީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ނުވަތަ ޖަމާކޮށްފައިވާ ޙަދީޘްތަކެއް. އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމްގެ ޞަޙީޙުގަ، ދެ ޞަޙީޙުގަ އައިސް ހުރި ފިޤްހީ ޙުކުމްތަކާ ބެހޭގޮތުން އައިސް ހުރި ޙަދީޘްތަކެއް ޖަމާކޮށްފައިވާ ފޮތުގެ ކުޑަ ޝަރަޙައެއް. އާދެ، މި ޙަދީޘްތަކަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިބައިމީހުންގެ ތެރެއިން ޙާޟިރުވެ ހުރި މީހާ، ތިބައިމީހުންގެ ތެރެއިން ތިމަންކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތައް އިވޭ މީހާ، އެ ނީވޭ މީހާ އެ ފޯރުކޮށްދޭހޭ. އެހެން ޙަދީޘެއްގަ އަންނަނީ، بلغوا عني ولو آية، ތިމަންކަލޭގެފާނު ކިބައިން އެންމެ އާޔަތެއްގެ މިންވަރުވެސް ފޯރުކޮށްދޭށޭ. އަދި އެ ޝިޢާރުގެ ދަށުން އެކަލޭގެފާނުގެ ސުންނަތާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކާ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް، ﷲ ތަޢާލާގެ ކަލާމްފުޅު މިއަދާ ހަމަޔަށް އުއްމަތުގެ މީސްތަކުންނަށް އެކި ލެވެލްގަ ފޯރުކޮށްދެމުން އައިސްފަވަނީ. އަދި އަޅުގަނޑުމެންގެ މި ދަރުސަކީ ވެސް ހަމަ އެގޮތުން ގެންދެވޭ ދަރުސެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ފޯރުކޮށްދިނުމުގެ ގޮތުން ގެންދެވޭ ޙަދީޘް ކުލާހެއް މީ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް އީމާންކަން ތާޒާ ކުރަން ޖެހޭ. އެންމެ ޢިލްމުވެރިން ގެންނަވާފައިވާ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިންމު އެއްކަމެއްގެ ގޮތުގަ ގެންނަވަނީ، ކޮންމެ ދުވަހަކު ވެސް ޝަރުޢީ ޢިލްމުން، ދީނީ ޢިލްމުން މިންވަރެއް އެ މުސްލިމު މީހާ އެބަ އުނގެނެން ޖެހޭކަން. އެއީ އޭނަގެ އީމާންކަން ތާޒާ ކުރުމަށްޓަކާ، އޭނަ ވެރި ރައްބަށް، ﷲ އަކީ ކޮން ފަރާތެއްކަމާ، އެ ފަރާތަށް އަޅުކަން ކުރަންވީ ގޮތް މި އެނގެނީ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ، ޤުރުއާނާ ސުންނަތުގެ އަލީގަ. އެމަ އެ ޤުރުއާނާ ސުންނަތް އޭނަ ނުކިޔާ ކަމުގަ ވާނަމަ، އެ ޢިލްމު އޭނަ ޙާޞިލް ނުކުރާ ކަމުގަ ވާނަމަ، އޭނައަކީ އަސްލު ވަރަށް ބަދުނަސީބު މީހެއް. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އަންނަނީ، من يرد الله به خيرا يفقهه في الدين. ﷲ ތަޢާލާ މީހަކަށް ހެވެއް އިރާދަ ކުރައްވަންޏާ، އެމީހަކަށް ދީނީ ޢިލްމު، ދީނުގެ ފިޤުހުވެރިކަން ދެއްވޭ. ދީނީ ޢިލްމު އޭނަ އުނގެނެން މަސައްކަތް ކުރާނެ. އެމަ އެއީ ވަކި އުމުރަކުން އެއްކަމެއް ނޫން. ﷲ އަށް ކުއްތަން ވުމަށްޓަކާ އަޅުތަކުން ކުރަން ޖެހޭ ކަމެއް އެއީ. ޤުރުއާނުގެ އިތުރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް. ކޮބައިތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތުގަ 23 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ އެ މި ދީން ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެންނަށް ކުރެވޭ މަސައްކަތްތައް. ކޮންފަދަ ބުރައެއްތޯ ޞަޙާބީ ބޭކަލުން މި ޙަދީޘް ބަސްފުޅުތައް ފޯރުކޮށްދިނުމަށްޓަކާ އުފުލާފަ ވަނީ؟ އަނބިންނާ ދަރިން ދޫކޮށް، ދުރު ހިސާބުތަކަށް ޖިހާދުކޮށް، މި ދީން ވަނީ ފަތުރާ ދެއްވާފަ. އެކަލޭގެފާނުގެ ޙަދީޘްތައް މިއަދު އަޅުގަނޑުމެން އެއްވެސް ޝައްކެއް ނެތިވެ މިހާ ހިސާބަށް ޞައްޙަ މަގުން އައިސް މިހިރީ. އެއީ ސަބަބަކީ، އެބޭކަލުންގެ ނުވަތަ އުއްމަތުގެ ފާއިތުވެ ދިޔަ ތަނުގަ އައިސް ތިބި ޢިލްމުވެރިންނާ މުޖާހިދުންނާ އެމީހުންގެ މިންނެއް މަސައްކަތަށްފަހު، ﷲ ތަޢާލާގެ ތައުފީޤަށްފަހު އެބޭކަލުންގެ މިންނެއް މަސައްކަތްޕުޅުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޝަރީޢަތަކީ އެންމެ ފަހުގެ ޝަރީޢަތަށް ވުމުން، ޤިޔާމަތާ ހަމަޔަށް ޤުރުއާން އޮންނާނެ. ޤިޔާމަތް ދުވަހާ ހަމަޔަށް ޤުރުއާން އޮންނާނެ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަކީ އެ ޤުރުއާނުގެ ޝަރަޙަ ކަމުގަ ވީ ހިނދު، އެ ސުންނަތްވެސް ވަނީ، ޙަދީޘް ބަސްފުޅުތައްވެސް ﷲ ތަޢާލާ ވަނީ ރައްކާތެރިކޮށްދެއްވާފަ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وأنزلنا عليك الكتاب އެ އާޔަތުގެ މާނައިގަ ވަނީ، ހަމަކަށަވަރުން ތިމަން އިލާހު ކަލޭގެފާނުގެ މައްޗަށް ޤުރުއާނާ والحكمة، ޙިކްމަތް ބާވާލެއްވީމޭ. ޙިކްމަތަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް. ޤުރުއާނުގެ އިތުރަށް އެކަލޭގެފާނަށް ދެއްވާފަ ވަނީ މަދު ބަސްކޮޅަކުން، މަދު ޙަދީޘް ބަސްފުޅަކުން އެތައް ފުން މާނައެއް ދޭހަވާ ގޮތަށް ވާހަކަ ދެއްކެވުމުގެ ތައުފީޤު. އެކަން ﷲ ތަޢާލާ ވަނީ އެކަލޭގެފާނަށް ދެއްވާފަ، ޞައްޙަ ޙަދީޘް ބަސްފުޅުން އައިސްފައިވާ ގޮތުގަ. އެހެންވީމަ ވަރަށް ކުރު ސުވާލެއް ކުރެވެނީ، ކުރު ޖަވާބެއް ވަރަށް ފުރިހަމަވާނެ. އެ ޖަވާބުން އެތަކެއް މާނައެއް އެކުލެވޭނެ. އެ ލޮބުވެތި އަޚުންނޭ، މިރޭގެ އަޅުމެންނާއެކީގަ މިވާ ޙަދީޘް ބަސްފުޅަކީ ވެސް އޭގެ ތެރެއިން ޙަދީޘް ބަސްފުޅެއް. މި ބާބުލް މަވާޤީތު ނުވަތަ ނަމާދުގެ ވަގުތުތައް ބަޔާންކުރި ބާބުގަ އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް. މި ފޮތުގެ 52 ވަނަ ޙަދީޘް. ޙަދީޘްގަ މިއިންނަނީ، عن جابر بن عبد الله رضي الله عنه قال: كان النبي صلى الله عليه وسلم يصلي الظهر بالهاجرة والعصر والشمس نقية والمغرب إذا وجبت والعشاء أحيانا وأحيانا إذا رآهم اجتمعوا عجل وإذا رآهم أبطأوا أخر، والصبح كان النبي صلى الله عليه وسلم يصليها بغلس. އާދެ، މި ޙަދީޘް ބަސްފުޅުގެ މުރާދަކީ، ޖާބިރު ބިން ޢަބްދިއްލާހި ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم يصلي الظهر بالهاجرة. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ކުރައްވަނީ، އިރު މެދުން ފިލުމަށްފަހު ހޫނު ގަދަވެގެންދާ ވަގުތުގެ، މާނައަކީ އިރު މެދުން ފިލުމަށްފަހުގަ ދެން ހުޅަނގު ފަރާތަށް އޮބާލުމުން އެއީ އޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ކުރައްވާ ވަގުތަކީ. والعصر والشمس نقية، އަދި ޢަޞްރު ނަމާދު އެކަލޭގެފާނު ކުރައްވަނީ އިރު ސާފުވާ ވަގުތުގެ، މާނައަކީ ހަވީރަށް ގޮއްސިއްޔާ، ހަވީރު ވަގުތުތަކުގަ އިރުގެ ކުލަޔަށް ބަދަލު އަންނާނެ. އެ ރީނދޫ ކުލަޔަށް ބަދަލުވާނެ. އެހެންވީމަ އެ ކުލަ ބަދަލު ނުވަނީސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަޞްރު ނަމާދު ކުރައްވޭ. والمغرب إذا وجبت، އަދި މަޣްރިބް ނަމާދު އެކަލޭގެފާނު ކުރައްވަނީ އިރު އޮއްސުމުންނޭ. والعشاء أحيانا وأحيانا إذا رآهم اجتمعوا عجل. ބައެއް ފަހަރު އެކަލޭގެފާނު ޢިޝާ ނަމާދު ކުރައްވަނީ މިސްކިތުގަ ޞަޙާބީން އެއްވެއްޖެ ކަމުގަ ވާނަމަ، އަވަހަށް ޢިޝާ ނަމާދަށް އެއްވެފަ ތިބި ކަމުގަ ވާނަމަ، އަވަސް ކުރައްވޭ ޢިޝާ ނަމާދު. وإذا رآهم أبطأوا، އެބޭކަލުން ތަންކޮޅެއް ފަހުން ނުވަތަ ލަހުން އާދެވޭ ކަމުގަ ވާނަމަ، އެބޭކަލުންނަށް އިންތިޒާރު ކުރައްވާ ތަންކޮޅެއް ފަސްކޮށްލައްވޭ. والصبح كان النبي صلى الله عليه وسلم يصليها بغلس. އަދި ފަތިސް ނަމާދު ކުރައްވަނީ ފަތިހުގެ އަނދިރިކަމުގެ ތެރޭގަ. އަދި މި ނަމާދުގެ ވަގުތު ބަޔާން ކުރެވިގެން އައިސްފައިވާ އެތައް ބައިވަރު ޙަދީޘްތަކުގެ ތެރެއިން އެއް ޙަދީޘް. އަނެއް ޙަދީޘްގަ މިއިންނަނީ 53 ވަނަ ޙަދީޘް. މި ޙަދީޘް ބަސްފުޅުގަ މިއިންނަނީ، عن أبي المنهال سيار بن سلامة قال: دخلت أنا وأبي على أبي برزة الأسلمي، فقال له أبي: حدثنا كيف كان النبي صلى الله عليه وسلم يصلي المكتوبة، فقال: كان يصلي الهجير، وهي التي تدعونها الأولى حين تدحض الشمس، ويصلي العصر، ثم يرجع أحدنا إلى رحله في أقصى المدينة والشمس حية، ونسيت ما قال في المغرب، وكان يستحب أن يؤخر من العشاء التي تدعونها العتمة، وكان يكره النوم قبلها والحديث بعدها، وكان ينفتل من صلاة الغداة حين يعرف الرجل جليسه، وكان يقرأ فيها بالستين إلى المئة. މި ޙަދީޘްގަ މިއިންނަނީ އަބޫ މިންހާލް ސައްޔާރު ބުން ސަލާމާ ރަޙިމަހުﷲ، ތާބިޢީ ބޭކަލެއް، އެކަލޭގެފާނު ވިދާޅުވަނީ، دخلت أنا وأبي على أبي برزة الأسلمي. ތިމަން ކަލޭގެފާނާ ތިމަން ކަލޭގެފާނުގެ ބައްޕާފުޅު އަބޫ ބަރްޒަ އަލް އަސްލަމީގެ އަރިހަށް ވަނީމޭ، މާނައަކީ ޒިޔާރަތް ކުރީމޭ. فقال له أبي، ތިމަން ކަލޭގެފާނު ބައްޕާފުޅު ދެންނެވިއޭ، حدثنا كيف كان النبي صلى الله عليه وسلم يصلي المكتوبة. ކަލޭގެފާނު ވިދާޅުވެ ދެއްވާށޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރުޟު ފަސް ނަމާދު ކުރެއްވީ ކިހިނަކުން ހެއްޔޭ؟ އަދި އެހިނދު އަބޫ ބަރްޒާ އަލް އަސްލަމީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، كان يصلي الهجيرة وهي التي تدعونها الأولى حين تدحض الشمس. އެކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެންދުރު ނަމާދު ކުރައްވަނީ އިރު މެދު ޖެހުމަށްފަހު އެ ހުޅަނގު ފަރާތަށް އޮބާލުމުންނޭ. އެއަށްފަހު، وهي التي تدعونها الأولى، އެއީ ތިޔަބައިމީހުން ފުރަތަމަ ނަމާދުގެ ގޮތުގަ ކިޔާ ނަމާދަކީ، ފުރަތަމަ ނަމާދޭ ދުވާލުގެ ކުރާ ނަމާދުތަކުގެ ތެރެއިން ފުރަތަމަ ނަމާދު. ويصلي العصر ثم يرجع أحدنا إلى رحله في أقصى المدينة والشمس حية. ދެން އެކަލޭގެފާނު ޢަޞްރު ވުމުން، ޢަޞްރު ނަމާދު ކުރައްވޭ. އެއަށްފަހު ތިމަންމެންގެ ތެރެއިން ބޭކަލަކު މަދީނާގެ އެންމެ ދުރު ހިސާބަށް އޭނާ އަނބުރާ ދެވޭހާ ވަގުތު ވަންދެން އިރު ސާފުކޮށް ކުލަ ބަދަލު ނުވެ ހުރޭ. މާނައަކީ ޢަޞްރު ނަމާދު ކޮށްގެން މަދީނާގެ އެންމެ ދުރު ހިސާބަށް ދެވޭ އިރަށްވެސް އަދި އިރުގެ ކުލަޔަކަށް ބަދަލެއް ނާދޭ. އިރުގެ ކުލަޔަކަށް ބަދަލެއް ނާދޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ونسيت ما قال في المغرب. ބައްލަވާ، ރާވީގެ ނުވަތަ ޙަދީޘް ރިވާ ކުރައްވާ ބޭފުޅާގެ ޢަދުލުވެރިކަން. އެކަލޭގެފާނު ވިދާޅުވަނީ އަބޫ ބަރްޒާ ޞަޙާބީ ބޭފުޅާ، އެކަލޭގެފާނު މަޣްރިބް ނަމާދާ ބެހޭ ގޮތުން ދެންނެވި އެއްޗެއް ތިމަންގެފާނު ހަނދުމަ ނެތިއްޖެ. ހަނދާނެއް ނެތޭ މިހާރަކު. އެ ހަނދުމަ ނެތް އެއްޗެއް ވިދާޅުވެ ނުދެއްވާ. ونسيت ما قال في المغرب، މަޣްރިބް ނަމާދާ ބެހޭ ގޮތުން އެކަލޭގެފާނު ވިދާޅުވި އެއްޗެއް ތިމަންނަ ހަނދުމަ ނެތިއްޖެ. ވިދާޅު ނުވޭ. އެހެނަސް ޙަދީޘްތަކުގަ، އެހެން ޙަދީޘްތަކުގަ، މިނޫންވެސް އެހެން ޙަދީޘްތަކުގަ މަޣްރިބް ނަމާދުގެ ވަގުތު އައިސް އެބަހުރި. އެ މަޣްރިބް ނަމާދު ވަގުތަކީ ރަތްވިލާ އެރުމުން އެއީ މަޣްރިބް ނަމާދު ވަގުތު ކަމަށް އެހެން ޙަދީޘްތަކުގަ، ބައިވަރު ޙަދީޘްތަކުގަ އައިސް އެބަހުރި. އެހެން އެއްބޭކަލަކަށް ނޭނގޭ އެއްޗެއް އެހެން ބޭކަލަކަށް އެނގިދާނެ. ނުވަތަ އެއްބޭކަލަކު ހަނދުމަފުޅު ނެތިފައިވާ އެއްޗެއް އެހެން ޞަޙާބީ ބޭކަލަކަށް އެނގުމަކީ އެއީ މައްސަލައެއް ނޫން. އެއީ އިންސާނުންގެ ޠަބީޢަތް. އެހެންނަމަވެސް އެބޭކަލުން ރައްކާތެރިވި ނޭނގޭ އެއްޗެއް، އެބޭކަލުންނަށް ނޭނގޭ އެއްޗެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަކާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް އެ ނުބުނުމަށް ރައްކާތެރިވަޑައިގެންނެވި. އެ ޙަދީޘްގަ އަންނަނީ ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ގަސްތުގަ ދޮގު ހަދައިފި މީހާ، فليتبوأ مقعده من النار، އޭނަގެ ޖަގަހަ، އޭނަގެ ޖާގަ ނަރަކައިން ކަށަވަރުކޮށްފި، ޔަގީންކޮށްފި. އެހެންވީމަ އެބޭކަލުން އެނގިވަޑައިގަންނަވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އެ ނޭނގޭ ބަހެއް ބުނުމުގެ ނުރައްކާތެރިކަން، ނުރައްކާތެރި އެބޭކަލުން ދެނެވަޑައިގަންނަވާ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، وكان يستحب أن يؤخر العشاء التي تدعونها العتمة. އަބޫ ބަރްޒާ ވިދާޅުވަނީ، އަދި ޢިޝާ ނަމާދު ލަސްކުރެއްވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިފުޅު ކުރައްވޭ. وكان يكره النوم قبلها، ޢިޝާ ނަމާދު ކުރިން ނިދުމަށް އެކަލޭގެފާނު ނުރުއްސަވޭ. އަދި والحديث بعدها، އެއަށްފަހު، ޢިޝާ ފަހުގަ، ޢިޝާ ނަމާދަށް ފަހު ވާހަކަ ދެއްކުން ތިބުމަށް އެކަލޭގެފާނު ނުރުއްސަވޭ. އެކަލޭގެފާނު ނުރުއްސަވާ ދެ ކަމެއް މި އަންނަނީ ޢިޝާ ނަމާދުގައި، އެއީ ޢިޝާ ނަމާދު ކުރިން ނިދުމާ، ޢިޝާ ނަމާދު ކޮށްގެން ބޭކާރު ވާހަކަ ދައްކަން ތިބުން އެކަލޭގެފާނު ނުރުއްސަވާ ކަންތައްތަކުގެ ތެރޭގަ. وكان ينفتل من صلاة الغداة حين يعرف الرجل جليسه وكان يقرأ فيها ب60 إلى ال100. އަދި ފަތިސް ނަމާދު ކޮށްގެން އެކަލޭގެފާނު އަވަދިވަޑައިގަންނަވާ އިރުގަ ޖެހިގެން އިންނަ މީހާ މޫނު، ޖެހިގެން އިންނަ މީހާގެ މޫނު، އޭނަ ކައިރީގަ އިންނަ މީހާޔަށް ދެނެގަނެވޭހާ، ދެނެގަނެވޭ. މާނައަކީ ފަތިހުގެ އަލިކަން އެ އަންނަނީ އަލިވަމުން، އަލިވަމުން އަންނަނީ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ، وكان يقرأ فيها ب60 إلى ال100. އެކަލޭގެފާނު ފަތިސް ނަމާދުގަ ވިދާޅުވޭ ޤުރުއާނުން 60 އާޔަތް ނުވަތަ 60 އާޔަތާ އަދި 100 އާޔަތާ ދެމެދުގެ މިންވަރަކަށް އެކަލޭގެފާނު ޤުރުއާން އެ ފަތިސް ނަމާދުގަ ކިޔަވާ ވިދާޅުވާ ކަމަށް. ލޯބިވެތި އަޚުންނޭ، މި އަންނަނީ އަސްލު ކީރިތި ޤުރުއާނުގަ ނަމާދު ފަރުޟު ކުރެއްވުނުކަން އަޅުގަނޑުމެންނަށް އެނގެނީ. إن الصلاة كانت على المؤمنين كتابا موقوتا. ﷲ ވަޙީކުރައްވަނީ، ނަމާދަކީ މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން އަންނަ ފަރުޟެއްކަމަށް. އެހެންނަމަވެސް އެ ވަގުތުތައް އައީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ އިސްލާމް ދީނުގަ ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހު އަންނަ އެންމެ މުހިއްމު ކަމަކީ ނަމާދު. އެ ނަމާދު ކުރަންވީ ގޮތް، ނަމާދުގެ ވަގުތުތައް، ނަމާދުގެ ރަކުޢަތްތަކުގެ ޢަދަދުތައް މި އެނގެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ހަމައެކަނި ތިމަންމެންނަށް ފުދެޔޭ، ޤުރުއާނުގައިވާ މިންވަރު ތިމަންނަމެންނަށް ފުދެޔޭ، ތިމަންމެން ޙަދީޘަކަށް ބޭނުމެއް ނުވެޔޭ، އެހެން ބުނާ މީހުންގެ ދަޢުވާގެ ބާޠިލްކަން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. ކަލޭގެފާނު، وما ينطق عن الهوى، އެކަލޭގެފާނު ހަވާ ނަފްސަކަށް ވާހަކަ ވިދާޅު ނުވޭ. إن هو إلا وحي يوحى. އެއީ އެކަލޭގެފާނު އެ ދައްކަވާ ވާހަކަފުޅުތަކަކީ އެކަލޭގެފާނަށް އިއްވެވޭ ވަޙީއެއް. ﷲ ހަތް އުޑުމަތިން ފޮތެއް ބާވާލައްވާފަ، އެ ފޮތުގައިވާ ކަންތައްތައް އިންސާނުންނަށް ކިޔާ ދެއްވުމަށްޓަކާ، އިންސާނުންގެ ތެރެއިން ފޮނުއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލާ. އެކަލޭގެފާނު އެ ފޮތާ ބެހޭގޮތުން، ޤުރުއާނާ ބެހޭގޮތުން ދައްކަވާ ވާހަކަތަކަކީ، ޤުރުއާނުގެ ޝަރަޙަ، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު. މި ޢަޤީދާ އަޅުގަނޑުމެން އިންނަން ޖެހޭ. ކޮންމެ މީހަކު ކިތަންމެ މާތް، ކިތަންމެ ބޮޑު، ކިތަންމެ އަދި ކިތަންމެ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެއް ކީ ކަމުގައި ނަމަވެސް ޤުރުއާނާ ސުންނަތެއް ވައްކެއް ނުކުރެވޭނެ. ޤުރުއާނާ ސުންނަތް ވަކިކުރުމަށް މި ޒަމާނުގަ މި ގޮވާލެވޭ ގޮވާލުމަކީ އެއީ އެއްގޮތަކަށްވެސް ބަލައިގަނެވޭ ބަލައިގަތުމެއް ނޫން، ނުވަތަ ޤަބޫލުކުރެވޭނެ އެއްޗެއް ނޫން. އެއީ ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ރަސޫލާއަށް ކިޔަމަންވެއްޖެ މީހާ އޭނަ ﷲ އަށް ކިޔަމަންވެއްޖެ. އެތަކެއް އާޔަތެއް، އެތަކެއް ބައިވަރު އާޔަތްތަކެއް އަޅުގަނޑަށް މިނޫން ވެސް އެތަކެއް އާޔަތެއް މިފަދަ ދަރުސްތަކުން އިވިގެން ގޮސް ހުންނާނެ. އަދި މި އެންމެ ފުރަތަމަ މި އަންނަނީ މެންދުރު ނަމާދުގެ ވަގުތު. މެންދުރު ނަމާދުގެ ވަގުތަކީ އެއީ އިރު މެދުން ފިލުމަށްފަހު، އިރު މެދުން ފިލުމަށްފަހު ހުޅަނގު ފަރާތަށް އޮބާލުމުން އެ ވަގުތުވީ. އެ ވަގުތުވީ. ދެން މި އަންނަނީ ޢަޞުރު ނަމާދާ ހަމަޔަށް، ޢަޞުރު ނަމާދުން ފެށިގެން މަޣްރިބް ނަމާދާ ހަމަޔަށް އެއީ އެ ނަމާދު ވަގުތު، ޢަޞުރު ނަމާދު ވަގުތު. މަޣްރިބް ނަމާދު ވަގުތު މި އަންނަނީ ރަތްވިލާ އެރުމުން، އެއީ މަޣްރިބް ނަމާދު ވަގުތު. އަދި ރަތްވިލާ އޮއްސުމުން މަޣްރިބް ނަމާދު ވަގުތު ނިމުނީ. އަޅުގަނޑު ދަންނަން ޖެހޭ ޙަޤީޤަތެއް މީ. އެހެންވާ މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން ޢުމްރާއަށްދާ ބޭފުޅުންނަށް ބައެއް ފަހަރު ރަމަޟާން މަހުގަ މަސްޖިދުލް ޙަރާމާ މަސްޖިދުއް ނަބަވީގަ އިތުރު ގަޑިއިރެއް ދޭނެ ޢިޝާ ނަމާދުގެ ވަގުތުގެ ކުރީގަ. މާނަޔަކީ، އަސްލު ޢިޝާ ނަމާދު ވަގުތު ވުމަށްފަހުގަ ބަންގި ގޮވަނީ އެއްގަޑިއިރަށް ފަހުގަ، ޢާއްމުކޮށް ރަމަޟާން މަހުގަ. އެއީ ރޯދަވީއްލާ މީހުންގެ އެ ރޯދަވީއްލުމަށް ކަންތައްތައް އިންތިޒާމް ކުރުމަށާ، މިސްކިތް ތެރޭގަ ހުންނަ ކާއެއްޗެއް ނެގުމަށާ، އެގޮތަށް ފަސޭހައަކަށްޓަކާ ހަދާފަ އޮންނަ ކަމެއް. އެހެން މި ޙަދީޘްގަވެސް އެނގޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ފަހަރު އެ މަސްލަޙާ އިސްކުރައްވާކަން، މަސްލަޙަތު އިސްކުރައްވާކަން. ޞަޙާބީންގެ ތެރެއިން ގިނަ ބޭކަލަކު ތިބިއްޔާ، ޢިޝާ ނަމާދު ކުރައްވާ، އަވަސްކޮށްލައްވާ، އެބޭކަލުން ލަސްވެއްޖެއްޔާ، އެބޭކަލުންނަށް އިންތިޒާރުކޮށް ލަސްކޮށްލައްވާ. އެއީ އެބަ އެނގޭ އެގޮތަށް ލަސްކުރެވިދާނެކަން، ޚާއްޞަކޮށް ޢިޝާ ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުން ސާބިތުވެ، ކުޑަކޮށް ލަސްކޮށްލުން އަސްލު ސުންނަތް ވެގެން ވަނީ ވެސް. އެހެންނަމަވެސް، މިހެން ކަމުގަ ވީނަމަވެސް، ޚާއްޞަކޮށް މި ވަގުތު ނުވަތަ މި ޒަމާނުގަ އަޅުމެންނަށް މި ވަގުތު ކަނޑައެޅި، ވަގުތު ޖަހާލެވި، އެލާމްއެޅި، އެ ވަގުތުތައް ޢާއްމު ކުރެވި ހުންނަ އިރުގަ، އެ ވަގުތުތަކުގަ އެ ނަމާދު ކުރުން އެއީ އެންމެ މަސްލަޙަތު ބޮޑު ގޮތަކީ. އެ ވަގުތުގަ އެ ނަމާދު ކުރަން ޖެހޭނީ ވެސް މިހާރު. އެހެން މިސާލަކަށް، ޖަމާޢަތަށް ޙާޟިރު ނުވެވުނު މީހަކު އޭނަގެ ވަޒީފާ ހުރި ގޮތުން ނުވަތަ އެހެން ޢުޛުރެއްގެ ސަބަބުން އޭނަ މި ޖަމާޢަތަށް ޙާޟިރު ނުވެވުނު ޢިޝާ ނަމާދަށް. އެހެންވެއްޖެ ކުޑަކޮށް އޭނަ އުނދަގޫ ނުވަންޏާ ލަސްކޮށްލުން އެއީ ސުންނަތް ގޮތަކީ. އެއީ ސުންނަތް ގޮތަކީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އާދަކާދަ އޮންނަ ގޮތުން އަބަދުވެސް އެ ވަގުތުގަ ކުރާތީ، އެ ވަގުތުގަ ނުކޮށްފިއްޔާ ހަނދާން ނެތިދާނެ ކަމުގެ ބިރު އޭނައަށް އޮތިއްޔާ އެންމެ ރަނގަޅީ އެ ވަގުތުގަ އެ ނަމާދު ކުރުން. އިސްލާމް ދީނަކީ ހުރިހާ އެއްޗެއް މިހެން ހިފެހެއްޓިފަ ހުންނަ ދީނެއް ނޫން. މާނައަކީ ދޫތަކެއް އެބަހުރި. ދޫދޭން ޖެހޭ ތަނުގަ ދޫދިނުމަކީ އެއީ ފިޤުހުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ކޮންމެ އެއްޗެއް ހުރިހާ ކަމެއް ނޫން، ނޫން. އެހެންނަކުން ނޫން. ބައެއް ބޭފުޅުން ބުނާ މިސާލަކަށް ހުރިހާ ކަމަކަށް ޙަރާމް، ޙަރާމް. އެހެންނެއް ނޫން. މިސާލަކަށް އެބަ އާދޭ ޙަރާމް ކަންތައްތައް ހުއްދަވާ ޙާލަތްތައް ވެސް. ޙަރާމް ކަންތައްތައް ހުއްދަވާ ޙާލަތް ވެސް އެބަ އާދޭ. އެ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަޅުގަނޑުމެން އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވާ، "فاسألوا أهل الذكر إن كنتم لا تعلمون." ތިބާމެންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ ދަންނަ މީހުން ކައިރީގަ އަހާށޭ. ދަންނަ މީހުން ކައިރީ އަހާށޭ. ރަލަކީ ޙަރާމް އެއްޗެއް. އެހެން ނަމަވެސް މިސާލަކަށް އަޅުގަނޑު ހަމަ މިސާލެއްގެ ގޮތުން އިނގޭތޯ. މީހަކު ފިޤުހުވެރިން ގެންދާފަ މިސާލެއް މީ. ހުރިހާ މީހުން އެއްބަސްވާނެ ރަލަކީ ޙަރާމް އެއްޗެއްކަން. މީހަކު ކަރުގަ ކައްޓެއް އެޅި ނުވަތަ ކާއެއްޗެއް އަޅައިގެން އޭނަ ނޭވާ ނުލެވެނީ. އޭނަ ކައިރީގަ ހުރީ ހަމަ މިސާލެއްގެ ގޮތުން ގެންނަ އެއްޗެއް އިނގޭތޯ. ހަމައެކަނި ރާ ލިބެން ހުރީ. އެހެންވެއްޖެ އެ ޙާލަތުގަ އޭނަގެ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެ ދާވަރަށް ކަރުގަ އަޅައިގެންފައިވާ އެތިކޮޅު ދާވަރަށް އެ ރާ ބުއިމަކީ އެ ހުއްދަ ކަމެއް. އެ މަޤްޞަދުތަކެއް ވެސް އެބަހުރި. އިސްލާމް ދީން ބާވާލައްވާފަ މަޤްޞަދުތައް ނަފްސު، ދީން ޙިމާޔަތްކުރުމާ، ބުއްދި ޙިމާޔަތްކުރުމާ، ނަފްސު ޙިމާޔަތްކުރުމާ، އަބުރު ޙިމާޔަތްކުރުމާ، މުދާ ޙިމާޔަތްކުރުމާ، މި ކަންތައްތަކުގެ ތަރުތީބުތަކެއް ވެސް އެބަހުރި. އެ ކަންތައްތަކުގެ ތަރުތީބު ދަންނަ މީހަކަށް އެ ކަންތައްތަކުގެ ތެރެއިން ދެ ކަމެއް ތަޢާރުޟު ވެއްޖިއްޔާ، ކޮން ކަމެއްތޯ އިސްކުރާނީ؟ މިގޮތެއް އެބަހުރި ދީނުގެ ތެރެއިން ގެނެސް. އަޅުގަނޑުމެން ދީނަކީ އެއީ ﷲ ތަޢާލާ މި ދީން ޝަރުޢު ކުރައްވާފަ، ޤިޔާމަތަށް ދާންދެން އެ ޞާލިޙް ރަނގަޅު ދީނެއްގެ ގޮތުގަ، މާނައަކީ ހުރިހާ ޒަމާނަކަށް ތަނަކަށް އެކަށީގެންވާ ދީނެއްގެ ގޮތުގަ ލައްވާފަ ވަނީ، ދީނުގެ ތެރެއިން ބައެއް ކަންތައްތައް މިގޮތަށް ދޫކުރައްވާފަ ހުންނަނީ މަސްލަހަތަށްޓަކާ. އަޅުގަނޑަކަށް ނުފެންނާނެ މިސާލަކަށް ޓްރެފިކް ލައިޓް. ޓްރެފިކް ލައިޓަކީ އަޅުގަނޑުމެންނަށް ޤުރުއާނަކުން ދަލީލެއް ނުފެންނާނެ ޓްރެފިކް ލައިޓަށް ތަބާވާން ޖެހޭ ކަމުގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ސުންނަތުން ދީފައިވާ ޢާއްމު ނަޞޭޙަތަކީ ވަލިއްޔުލް އަމްރަށް ނުވަތަ އަމުރުވެރިންނަށް ކިޔަމަންވާން ޖެހޭނެކަން މުސްލިމުން. އަދި އެންމެންގެ މަސްލަހަތަށް ހެދިފަ ހުންނަ ކަންތައްތަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެކަން. އެގޮތަށް ހުރި ބައިވަރު ޙުކުމްތަކެއް މި ދީނުގެ ތެރޭގަ އެބަހުރި. އެކަންތައްތަކުގެ ސަބަބުން ދީން ހުރިހާ ޒަމާނަކަށް ތަނަކަށް ހުއްދަވަނީ. ޒަމާނަކަށް ތަނަކަށް އެކަށީގެން ވަނީ. ބައްލަވާ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ އެކަލޭގެފާނު އެ އަހަރު ނިސްބަތްވެގެން ޢާމުލް މަޖާޢަ، މާނައަކީ ބަނޑުހައިހޫނުކަމުގެ އަހަރު. އެކަލޭގެފާނު އެ ވައްކަން ކުރެވިގެން މީހަކު ގެންނަނީ. އެކަލޭގެފާނު އެ ވައްކަން ކުރުމުގެ ޙައްދު ޤާއިމެއް ނުކުރައްވާ. އެ އަހަރުގަ ވައްކަން ކުރުމުގެ ޙައްދު ޤާއިމެއް ނުކުރައްވާ. އެންމެން ބަނޑުހައިހޫނުކަމުގެ ތެރޭގަ މިއުޅެނީ. އެހެންވެ، ވައްކަމުގެ ޙައްދެއް ޤާއިމެއް ނުކުރައްވާ އެކަލޭގެފާނު. އެހެންނަމަވެސް ޢުމަރުގެފާނަކީ އެ ހަތަރު ޚަލީފާއިންނަށް ތަބާވުމަށް، ނުވަތަ އެ ޚަލީފާއިންނަށް ތަބާވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބޭފުޅުންގެ ތެރެއިން ބޭކަލެއް، "عليكم بسنتي وخلفاء الراشدين المهديين." ތިޔަބައިމީހުންނަށް ވަނީ ތިމަންކަލޭގެފާނުގެ ސުންނަތާ، ތިމަންކަލޭގެފާނުގެ ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ޚަލީފާވެރިންގެ ސުންނަތުގައި ހިއްޕުމޭ. މި އިސްލާމް ދީނަކީ އަސްލު އެ ދަންނަ މީހަކަށް ލުއިފަސޭހަ ދީނެއް. ލުއިފަސޭހަ ދީނެއް މާނަޔަކީ އޭނަ ފަރުޟު ކުރައްވާފަ ކަންތައްތައް ނުކޮށް، ޙަރާމް ކުރެއްވި އޭ ނުވަތަ ހިތު ހުރި ކަމަކަށް އަރައިގަތުމެއް ނޫން. އޭނަ އިސްލާމް ދީނުގެ ޙުކުމްތައް އެއީ ލުއިފަސޭހަ ވަނީ. ބަލިވެއްޖެ ކަމުގަ ވެއްޖެ ކޮޅަށް ނުހުރެވޭ މީހާ އިށީނދެގެން، އިށީނދެގެން ނަމާދު ނުކުރެވޭ މީހާ އޮށޯވެގެން. އެހެނަސް ނަމާދު ކުރުމެއް އެއްގޮތަކަށް ވެސް ނުދޭ. އަދި އެހެން ވެސް ނުކުރެވޭ ހިތަށް އަރުވައިގެން ވެސް. މިސާލަކަށް ހިތަށް އަރުވައިގެން މީހަކަށް ނަމާދު ކުރެވޭނީ ކިހާވަރަކަށްތޯ؟ ކޮބައިތޯ އަސްލު މަޤްޞަދަކީ؟ ﷲ ގެ އަމުރުފުޅުތަކަށް ބޯލެނބުން. މަޤްޞަދަކީ އެއީ. ﷲ އަމުރެއް ކުރައްވާފަވުމުން އެ އަމުރަކަށް ތަބާވުން ކިހާ ވަރަކަށްތޯ މި އިންސާނާ އެ އަމުރުތަކަށް ތަބާވަނީ. ﷲ އަމުރުތަކަށް އޭނަ މާތްކޮށް، ﷲ ގެ އަމުރުތަކަށް އޭނަ ތަބާ ކިޔަމަންވެ ބޯލަނބަނީ ކިހާ ވަރަކަށްތޯ ބެލެވުން. ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ ޤުރުބާނީއެއްގެ، އަޅުގަނޑުމެން ﷲ އަށްޓަކާ ޛަބްޙު ކުރާ އެއްޗެއްގެ، އަޅުގަނޑުމެން ކުރާ ނަމާދެއްގެ، އަޅުގަނޑުމެން ހިފާ ރޯދައެއްގެ، ﷲ ބޭނުންވެވޮޑި ނުގަންނަވާ އެޔަކަށް. އިމްތިޙާނު ކުރެވެނީ ﷲ ގެ އަމުރުތަކަށް މި އިންސާނާ އޭނަގެ އިޚްތިޔާރުގަ ތަބާވަނީ ކިހާ މިންވަރަކަށްތޯ؟ އެއީ، ޙަރާމް ކުރެއްވި ކަންތައްތައް އެހެން މީހުން ކުރަމުންދާއިރުގަ، އޭނަ، އޭނަގެ ނަފްސު އެބަ ހިފަހައްޓާ ކޮންޓްރޯލް ކުރޭ. އެ ކީއްވެ؟ ﷲ ޙަރާމް ކުރެއްވީމަ. އެހެން މީހުން މުދާ ހޯދަނީ، އެހެން މީހުން އެވެނި ކަމެއް މިވެނި ކަމެއް ކުރަނީ، ޙަރާމެއް ޙަލާލެއް ނުބަލާ، އޭނަ އެ ހިފަހައްޓަނީ، ނަފްސު ހިފަހައްޓަނީ ﷲ އަށްޓަކާ. އޭނަ އެ ކެތްތެރިވަނީ. އޭނަ ފަތިސް ނަމާދު ވަގުތު ތެދުވެ، އެލާމްކޮށް ތެދުވެ، އެ ނިދި އަރާމު ނިދި ނަގާލާފަ، ނަމާދަށް އެ އަންނަނީ ﷲ ގެ އަމުރަށް ތަބާވުމަށްޓަކާ. ކުރިމަތިވާ މުޞީބާތްތަކުގަ އޭނަގެ ދަރިއެއް، އޭނަގެ ލޯބިވާ މީހަކު ﷲ ތަޢާލާ މަރުގެންނެވި. އެހެންވެއްޖެ އެ ޙާލަތުގަ ވެސް އޭނަ ކެތްތެރިވަނީ ﷲ ގެ ޙަޟްރަތުން ދަރުމައެއް އެދި. އެއީ އަސްލު މުއުމިނަކީ، އެއީ މުސްލިމަކީ، ﷲ ގެ އަމުރަށް ކިޔަމަންވާ މީހާ. ޙަޤީޤަތުގަ ވެސް އޭނައަކީ އަޅެއްކަން، އޭނައަކީ ނިކަމެތި އަޅެއް. އެއްވެސް އާރެއް ބާރެއް ނެތް މީހެއް އޭނައަކީ. ﷲ ދެއްވި އާރެއް ނުވަތަ ބާރެއް އޭނައަށް ވަނީ، އޭނަގެ ބަރޯސާ، އޭނަ ހުރިހާ ކަމެއްގަ ވެސް، ދުނިޔަވީ ކަންތައްތަކުގަ ވެސް، އުޚްރަވީ ކަންތައްތަކުގަ ވެސް ބަރޯސާވާ ހަމައެކަނި ފަރާތަކީ ﷲ ތަޢާލާ. މި ޢަޤީދާއަކީ އިސްލާމް ދީނުގަ މުސްލިމް މީހާ ދަސްކޮށްދޭ ޢަޤީދާއަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަންތައްތައް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. މި ޙަދީޘްތަކުގެ އަލީގަ، އަދި މިނޫން ވެސް ޙަދީޘްތަކުގެ އަލީގަ އަޅުގަނޑުމެން އެނގިގެން ދާނީ ނަމާދު ވަގުތުތައް ވަނީ ބަޔާން ކުރެވިގެން، ނަމާދު ވަގުތުތައް ޢާއްމުކޮށް މި ކަނޑައެޅެނީ އިރާ، އިރުގެ ހިޔަންޏަށް އެ ނުވަތަ އެ މިސާލަކަށް އިރު މެދުން އޮބާލުމުން ނުވަތަ އިރުގެ ހިޔަނި މި ކަންތައްތަކަށް ބިނާވާނީ. ރަމަޟާން މަހުގެ ރޯދަ މި ބިނާވަނީ ހަނދަށް. މި ކޮންމެ މީހަކަށް ވެސް، މާނައަކީ ދަންނަ ލިޔަން ކިޔަން ނޭނގޭ މީހަކަށް ވެސް އިރަށް ބަލާލުމުން، އިރު މިސާލަކަށް މިވެނި ހިސާބަކަށް އޭނަގެ ހިޔަނި އޭނަޔާ އެއްވަރުވުމުން މިވެނި ވަގުތެއް، އެހެން އެނގޭނެ އޭނަޔަށް. ލިޔަން ކިޔަން ނޭނގޭ މީހަކަށްވެސް އިސްލާމް ދީނުގެ ޙުކުމްތައް އެނގޭނެ. ހަނދު ފެނުމުން ސަހަރާ ތެރޭގަ އުޅޭ މީހާއަށްވެސް އޭނަ އެނގޭނެ މި ހަނދު ސާބިތުވީކަން، ރޯދަމަސް ވެއްޖެކަން. ރޯދަމަސް ވެއްޖެކަން އެނގޭނެ. ޙަދީޘްގަ އަންނަނީ ތިމަންމެންގެ އުއްމަތަކީ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚުދު އެކަލޭފާނަށް ލިޔަން ކިޔަން އެނގިވަޑާ ނުގަންނަވާ އުއްމިއްޔަ ބޭކަލެއް އެއީ. އިސްލާމް ދީނުގެ މި ހުރިހާ ޙުކުމެއްވެސް ވަރަށް ފަސޭހަވާނެ. ވަރަށް ފަސޭހަވާނެ. ކޮންމެހެން އޭނަޔަށް ބޭނުމެއް ނުވާނެ، މާނައަކީ ޑިގްރީއެއް، ޕީއެޗްޑީއެއް، މި އެއްޗަކަށް އޭނަޔަށް ބޭނުމެއް ނުވާނެ. އިސްލާމް ދީނުގެ ޙުކުމްތައް ﷲ ތަޢާލާ ޝަރުޢު ކުރައްވާފަ އެންމެ ޢާއްމު މީހާއަށްވެސް މިކަންތައްތައް ދަންނަ ޢާއްމު ހިއްސުން ވެސް އެނގޭ ކަހަލަ ނުވަތަ އެނގޭ މިންވަރަށް އެކަންތައްތައް ޝަރުޢު ކުރައްވާފަ ވަނީ. ހަމަ އެއާ އެގޮތަށް މި ޒަމާނުގަ އަޅުމެންނަށް މި ލިބިފައިވާ އާލަތްތަކާ ވަގުތު އެނގުމާ މިކަންތައްތަކީ ﷲ ތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތްތަކެއް. އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެންގެ މިސްކިތްތަކުން، ދިވެހިރާއްޖޭގެ މި މިސްކިތްތަކުން، މާނައަކީ ކޮންމެ ރަށެއްގެވެސް އެބަހުރި މިސްކިތެއް ނަމާދުގެ ވަގުތުގަ އެ ނަމާދަށް ގޮވާލެވޭ، حي على الصلاة، حي على الفلاح ކިޔާ ގޮވާލެވޭ، ވަގުތު އިޢުލާން ކުރެވޭ. އެ ޒަމާނަކު ނެތް. އެ ޒަމާނު ހަމައެކަނި މީހާ އަނގައިން އޭނަ ގޮވާލެވޭ އަޑު މި ހުންނަނީ ފޯރާ ހިސާބެއް. އެހެންނަމަވެސް އެ އަޑު އިވުމަށްފަހުގަވެސް ފަލާޙަށް ކާމިޔާބަށް އެދި އައުމަށް ގޮވާލުމަށްފަހުގަވެސް ކިތައް ކިތައް މީހުންތޯ މި މިސްކިތްތަކަށް އަންނަނީ؟ އެއީ އަޅުގަނޑުމެން ސުވާލު ކުރަންޖެހޭ. މި ނިޢުމަތްތަކާ މެދު ޤިޔާމަތް ދުވަހުން ސުވާލު ކުރެވޭނެ. އެ އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭނެ. އެ ޖަވާބެއް މިއަދު ތައްޔާރު ކުރާ މީހާއަކީ އެއީ ބުއްދިވެރި މީހާއެކޭ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.